কিতা খবর, সারা বালা নি? কয়দিন থাকি আইয়ার না ভিডিওত, শরীলর কন্ডিশন খুব খারাপ। আইজকু আইছি মোটামুটি আর না পারিয়া পারছি না। সিলেট দিকে আর ইদানিং খুব পাগলে মোটামুটি জোর করছইন। পাগল সারা সিলেট ভরি যাইতরা। পাবনা থাকি হাবুগুলিন বার অইয়া মোটামুটি মার্কেটো নামি গেছইন। অউ নতুন হিসাবে আইজকু এক পাগল দেখাইয়ার সিলেটবাসীর লাগিন একবারে মানে বিশেষ গুরুত্বপূর্ণ ভিডিও। তুমি দেন খাস করি ভিডিওটা ফার্স্ট থাকি লাস্ট পর্যন্ত চাও। আর অতা পাগল অকল ফলো করো, বিপদি বনি যাইবা। স্ক্রিনর মাঝে ভিডিও ক্লিপ লাগাইয়ার, ইগু কুন জাগা থাকি বার অইছে, কুন জাগার পাগল ইগু। পাবনাত বার অই, পাবনা থাকি বার অইছে নি না নতুন হিসাবে অইছে, অগুতারে নি অ্যাডমিট করা পাবনা। আমার চুলো কুনু সময় মারি না রং, কারণ সব সময় থাকে আমার শরীর স্ট্রং। তাইন মাথাত মারইন না রং, কেনে কও চাই, তুমার নাই হাই ধুয়া দর ঢং। তুমি মাথাত রং মারি কিতা করতায়, বুঝছো না ভাই? বাঘের মতো 1 ঘন্টা বাঁচতাম চাই, বিড়ালের মতো বাচ্চা লাভ নাই, বুঝছো না ভাই? বাঘের মতন তুমি 1 ঘন্টা বাঁচতে চাও, বিড়ালের মতন বাঁচতায় না, আর কুত্তার মতন কিতা লাগি ভৌকাও, বুঝছো না ভাই? আমি বাঘের চাইতে নরম, কিন্তু সিংহর চাইতে গরম। বাঘের চাইতে নরম আর সিংহ থাকি গরম, আর কুত্তার লাখানি ভৌকানি তুমার, ঠিক আছে ভাই, তুমার গলার রগও ছিড়ি যার সারা পাগল, হায় রে পাগল রে, কত জাতর বেআক্কল পাগল দেখমু দুনিয়াত। আমার কাম আমি চালাই, কে কিতা কইলো ইতা হুনার টাইম নাই, ঠিক আছে না ভাই? নিজর কাম সবে নিজেউ চালায়, কেউ কেউররে গিয়া কামর মাঝে সাথ দেয় না, কেউ কেউরর হুনারও টাইম নাই। তুমি মাইনষর গেছে কইয়া কিতা লাভ ভাই? যার যারি কাম যার যারি চালাও, ইনর মাঝে ফাটা বেমরাইও না। আমার শরীলো তুলাইও না রাগ, আমি অইলাম সিলেটি বাঘ। তানরে কেউ উঠাইও না রাগ, না অইলে তাইন ফালাই দিবা সারার বাল। বুঝছো না ভাই? বাঘের চাইতে নরম, কিন্তু সিংহর চাইতে গরম। সিংহর তো সমান অইতে পারতায় না, কিন্তু তুমি ফাটা থাকি আরো ডার, তুমার ইতা বেমরানি ফাটার লগে মিলের গিয়া, বুঝছো না ভাই? আর ধন সম্পদ বলতে কিচ্ছু নাই, মা বাপের ভালোবাসা চাই, বুঝছো না ভাই? ধন সম্পদ নাই, কর্ম করো, মা বাবার ঠেঙ্গো ধরি বড়, আর মা বাবার প্রেম কে না চায়, বুঝছো না ভাই? মানে আইছো নি অনো চান্দা কালেকশন করতায় মা বাবার বাহানা দিয়া, আল্লার হকির খানোর। আর পোশাক দেখে ভাইবো না আমি নরম, আমারে কিচ্ছু কইতে গেলে 100 বার ভাইবা নিও, আমার মাথা অল টাইম থাকে গরম। পোশাক দেখিয়া মাইনষে তুমার লগে মাতিতরা নায়, আর তুমার মাথা গরম, মাথার মাঝে মুতি দেও, মাথা ঠান্ডা অইযিবো। ইনো বেমরাইয়া মাইনষরে হুনাইতরায় কি? 1 কোটি টাকার স্বপ্ন দেখি, সকালে উঠতে দেখি কিচ্ছু নাই। এই বয়সে পুরা সংসারটা লিটনে একলা চালাই। স্বপ্ন দেখি দেখি জীবন কাটিবো, বাস্তবো কিচ্ছু করতে পারতায় না। ইলা ফাটা বেমরাইলে কে কুনদিন ধরিয়া বলি দিলাইবো চলা ভাই। মা বাপরে খাবাইতরায়, একলা সংসার টানিতরায়, ইতা সবেউ টানইন, ইতা বেমরাইয়া লাভ নাই, বুঝছো না ভাই? বাংলাদেশের ইতিহাসো লেখা থাকবো, লিটনের বিয়ার বয়স অইছে, কিন্তু বিয়া করছি না, কারণ হাঙ্গা করছি। তুমি খালি একলা বই রইছো, বিয়া করছো না, ইলা না, ইলা আরো বউত আছইন ভারতবর্ষর মাঝেউ। ইতা বিয়া না করলে মাইনষে ইলা ফাটা বেমরাইন না, বিয়ার বয়স অইছে, বাড়িআলারে কও, মাইনষে চাইয়া দিবা কইনা, তুমারে কে কে দিতো, তুমি যে ফাটা কুত্তার লাখানি বেমরাইতরায়, অউ তো কাউ যে বেমার আছরাইছো, আর বেটিন পাইতায় না, বুঝছো না ভাই? পাবনাত নিয়া ইমার্জেন্সি করে এডমিট করো, ইগে ক্ষতি করিলার আস্তে আস্তে, শুরু করি দিছে রাস্তাঘাটে কুকুরর লাখান বেমরানি, আখতা কামড়ানি শুরু করি দিবো। সিলেট কয়েকদিন থাকি পাগল খালি নতুন নতুন উৎপাদন অইতরায় কগু। ভিডিও শেয়ার করো, সিলেটবাসীরে দেখাই দেও, বলে তারার দেশর মাঝে পাগল বাড়ি গেছে, পাবনা থাকি হাবুগুলিন বার অই গেছে। বেশ বেশ করি শেয়ার করো। আর ফলোয়ার থাকি আস্তে আস্তে কমি যাইতরা, কিচ্ছু বুঝ পাইলাম না, মানে 6700 গিয়া হ্যাং মারি দিলা, ঠেলা মারো সারা মিলিয়া লংটিপর ঠাক ঠেলা মারলে আগেদি যায়গি মাইনষে চাইলে। আর ইগু তো আর একটা পেজ, ইতা কুনবায়দি যাইবা দৌড়ে আগেদি খালি ঠেলা মার। আচ্ছা, এর কোনো আত্মীয় স্বজন নাই? শুভাকাঙ্ক্ষী কেউ নাই? তাকে নিয়ে আপনারা একটু পাবনা নিয়ে ভর্তি করে দেন, যত টাকা লাগে আমি দিব।